Hi, hello, welcome to Music Tutorials. My name is Ebenezer John Subhushanrao. So, last video, we will talk about C sharp major scale. Guitar paina evidhanga play cheskovalo chusukunam anamata. C sharp major scale. C sharp major scale guitar paina first exercise teeskunam. First exercise lo two parts divide cheskoni teeskoni practice cheskunam anamata. So ee roju vachesi second exercise third exercise rendu kalipi ee roju class teeskuntaru anamata. So danikante mundu all major scales formula ane undi. All major scales formula enti ante tone tone semitone tone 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 semitone 2 tones 1 semitone 3 tones 1 semitone so 7 aksharalu kaligina formula anamata idi. So tone ante 2 half notes count cheyali ekkada basic chain circle lo. Semitone ante 1 half note count cheyali ekkada basic chain circle lo. So ee vidhanga manam ee formula nu basic chain circle lo implement chestu pratipadistu vellinappudu manaku scale anedi vastundi. Aa vidhangane anni scales anni kuda teeskochu manam. So ee roju vachesi C sharp major scale. C sharp major scale tone ante 2 halves count cheyali kada. So C sharp kaabatti C root ga teeskuntamu, sorry C sharp root ga teeskuntamu, C sharp nunchi 2 halves count chestamu. C sharp D ki half note, C sharp to D ki half, D nunchi D sharp ki half note, C sharp nunchi D ki half note, D nunchi D sharp ki half note, ante 2 halves count chesina kaabatti C sharp tarvata D sharp vastundi. So dan tarvata manaku formula lo tone undi ante second tone. So second tone ekkada nunchi count cheyala, D sharp nunchi count cheyala. So D sharp nunchi count chesinappudu D sharp nunchi E ki half note, E nunchi F ki half note, ante D sharp tarvata F ane note vastundi. So dan tarvata manaku ENT formula lo undedante semitone. Semitone ante 1 half note count cheyala ekkada basic chain circle lo. Manaku vachina letter enti F. F tarvata F sharp ante C sharp D sharp F F sharp anetivi manaku vachinayi. So dan tarvata manaku 3 tones vastayi malli. Dantlo tone teeskunnappudu F sharp, F sharp nunchi tone count chesukunnappudu F sharp to G ki half note, G nundi G sharp ki half note, ante F sharp tarvata G sharp anedi vastadi. So dan tarvata second tone. So దాని తర్వాత G sharp నుంచి A కి హాఫ్ నోట్, A నుండి A sharp కి హాఫ్ నోట్. సో రెండు టోన్స్ కంప్లీట్ అయినాయి కాబట్టి G sharp తర్వాత A sharp అనే లెటర్ వస్తుంది. దాని తర్వాత టోన్ కౌంట్ చేయాలి. సో టోన్ కౌంట్ చేసినప్పుడు A sharp నుంచి B కి హాఫ్ నోట్, B నుండి C కి హాఫ్ నోట్, అంటే A sharp తర్వాత C అనే లెటర్ వస్తుంది. సో అక్కడికి మనకు 6 లెటర్స్ కంప్లీట్ అవుతాయి. సో లాస్ట్ ఫైనల్ గా ఏం తీసుకుంటాం అంటే సెమిటోన్ తీసుకుంటాం. సెమిటోన్ మనకు వచ్చిన లెటర్ సి కదా, సి నుండి సెమిటోన్ కౌంట్ చేయాలంటే 1 హాఫ్ నోట్ కౌంట్ చేస్తాం ఎక్కడ బేసిక్ చైన్ సర్కిల్ లో. సి తర్వాత సి షార్ప్ వస్తుంది, అంటే సి షార్ప్ డి ఎఫ్ ఎఫ్ షార్ప్ జి షార్ప్ ఏ షార్ప్ సి సి షార్ప్. ఇది స్కేల్ అనమాట. మనం అకార్డింగ్ టు ఫార్ములా ప్రకారం ఫార్ములా తీసుకుంటాము. ఫార్ములా తీసుకున్న తర్వాత మనకి ఏదైతే థియరీ వచ్చిందో టోన్స్ టోన్స్ నుంచి స్వరాలను కన్వర్ట్ చేసుకున్నాం వెస్టర్న్లోకి. వెస్టర్న్లోకి కన్వర్ట్ చేసుకున్నప్పుడు టోన్స్ వచ్చినాయి. టోన్స్ తర్వాత టోన్స్ని క్లాసిఫికేషన్ చేసుకున్నాము. టోన్స్ క్లాసిఫికేషన్ చేసుకున్న తర్వాత మనకు 12 లెటర్స్ వస్తాయి. 12 లెటర్స్ వస్తాయి. ఆ 12 లెటర్స్ ని సర్క్యులర్ ఫామ్ లో మనం డ్రా చేస్తాము. సర్క్యులర్ ఫామ్ అంటే రౌండ్ గా క్లాక్ క్లాక్ ఉంటది కదా, ఆ విధంగా సర్క్యులర్ ఫామ్ చేస్తాము. సి సి షార్ప్ డి డి షార్ప్ ఎఫ్ ఎఫ్ షార్ప్ జి జి షార్ప్ ఏ షార్ప్ బి సి అని తీసుకుంటాము. సో ఎందుకంటే మనకు ఈ 12 అక్షరాల తర్వాత మనకు ఇవే రిపీట్ కావాలి, వీటినే యూస్ చేసుకోవాలి కాబట్టి సర్క్యులర్ ఫామ్ లో చేస్తాము. ఆ సర్క్యులర్ ఫామ్ నుంచి మనకు ఏదైతే నోట్స్ అవసరమో ఆ నోట్స్ని తీసుకుంటాము. దాన్ని గిటార్ పైన ఎక్కడెక్కడ ఏ లెటర్ వస్తుందో, ఎక్కడెక్కడ ఏ నోట్ వస్తుందో చూసుకుంటాము. దాన్ని ప్రాక్టికల్ చేస్తాం అనమాట, ప్రాక్టీస్ చేస్తాము. సో అంతకంటే ముందు నోట్స్ తీసుకోవాలా, నోట్స్లో ఫార్ములా రాసుకోవాలా, బేసిక్ చైన్ సర్కిల్ రాసుకోవాలా, ఏదైతే మనకు క్లాస్ ఉందో. ఫర్ ఎగ్జాంపుల్ సి అనుకున్నప్పుడు లాస్ట్ క్లాస్ సి చూసుకున్నాం. సో సి స్కేల్ రాసుకొని సి ఫ్రెడ్బోర్డ్ డయాగ్రామ్ తీసుకోవాలా. ఫ్రెడ్బోర్డ్ డయాగ్రామ్లో సి స్కేల్ మాత్రమే గుర్తించుకోవాలా, ఎక్కడెక్కడ సి స్కేల్ వస్తుందో గుర్తించుకుంటాము. అట్లా ఆ విధంగా ప్రాక్టీస్ చేసినాం. ఈరోజు వచ్చేసి సి షార్ప్ మేజర్ స్కేల్. సి షార్ప్ మేజర్ స్కేల్ గిటార్లో మనం ఫ్రెడ్బోర్డ్ గీసుకుంటాము. ఫ్రెడ్బోర్డ్ గీసుకున్న తర్వాత ఫార్ములా తీసుకుంటాము. ఫార్ములా టోన్ టోన్ సెమిటోన్
టోన్ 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 సెమిటోన్ ఇది ఫార్ములా. సో దీన్ని మనకు వచ్చిన 12 అక్షరములు కలిగిన థియరీని సర్క్యులర్ ఫామ్ చేసినాం, దాన్ని బేసిక్ చైన్ సర్కిల్ అంటున్నాం లేదా క్రోమాటిక్ సర్కిల్ అంటాం, క్రోమాటిక్ సర్కిల్ ఆర్ బేసిక్ చైన్ సర్కిల్ అని పిలుచుకుంటాం అన్నమాట. సో ఈ విధంగా మనం థియరీ నోట్స్లో రాసుకొని వచ్చిన థియరీని మనం గిటార్ పైన ప్రాక్టికల్ చేస్తాం, దానికోసం డయాగ్రామ్ నోట్స్లో రాసుకోవాలన్నమాట. రాసుకున్నాను, రాసుకున్న తర్వాత ఇప్పుడు చెప్తున్నాను. సో దీనికంటే ముందు నోట్స్లో రాసేసుకున్నాం కదా, నోట్స్లో రాసుకున్న తర్వాత మనకేమొస్తుందంటే షీ షార్ప్ ఎక్కడ వస్తుందో చూసుకోవాలా. సో ఈరోజు నేనేం ఏమేమి తీసుకుంటానంటే, సో 9th fret, 8th fret, 7th fret, 6th fret, 5th fret, 5, 6, 7, 8, 9. సో ఈ 5 ఫ్రెట్స్లో 2 ఎక్సర్సైజులు, 6th స్ట్రింగ్, 5th స్ట్రింగ్ ఇట్లా 1st స్ట్రింగ్ వరకు మనము ఈ 5 ఫ్రెట్స్లో 6 స్ట్రింగ్స్ను కలుపుకుంటూ 2 ఎక్సర్సైజులు ఈరోజు ప్రాక్టీస్ చేస్తాము. సో అది మనము దానికంటే ముందు నోట్స్లో రాసుకున్నాము, రాసుకున్న తర్వాత ఎక్కడెక్కడ ఏ లెటర్ వస్తుందో చూద్దాము, చూసిన తర్వాత ప్రాక్టికల్ చేసుకుందాము. సో ఫస్ట్ సి షార్ప్, అప్పుడు 6th స్ట్రింగ్, 6వ స్ట్రింగ్ తీసుకుంటున్నా, 6వ స్ట్రింగ్ 9th ఫ్రెట్, 6వ స్ట్రింగ్ 9th ఫ్రెట్లో సి షార్ప్ తీసుకుంటా. దాని తర్వాత నేను 5వ స్ట్రింగ్కి వెళ్ళిపోతాను, 5వ స్ట్రింగ్ 6వ ఫ్రెట్ లైన్లో డి షార్ప్ తీసుకుంటా, 5వ స్ట్రింగ్ 6వ ఫ్రెట్ లైన్లో డి షార్ప్ తీసుకుంటాను. సో దాని తర్వాత మనకు ఎఫ్ కావాలా, ఎఫ్ కావాలంటే 5వ స్ట్రింగ్ 8వ ఫ్రెట్లో ఎఫ్ తీసుకుంటా, 5వ స్ట్రింగ్ 8వ ఫ్రెట్, 5వ స్ట్రింగ్ 8వ ఫ్రెట్లో ఎఫ్ తీసుకుంటాను. సో దాని తర్వాత ఎఫ్ షార్ప్ కావాలా, ఎఫ్ షార్ప్ కావాలంటే 5వ స్ట్రింగ్ 9వ ఫ్రెట్లో ఎఫ్ షార్ప్ తీసుకుంటాను. సో సో దాని తర్వాత మనకు జీ షార్ప్ కావాలా, జీ షార్ప్ కావాలంటే మనకు స్ట్రింగ్ డౌన్ చేసుకుంటున్నా, అంటే 4వ స్ట్రింగ్ 6వ ఫ్రెట్లో జీ షార్ప్ తీసుకుంటాను. సో దాని తర్వాత ఏ షార్ప్ కావాలా, అదే 4వ స్ట్రింగ్ 8వ ఫ్రెట్లో ఏ షార్ప్ తీసుకుంటా, ఏ షార్ప్ తీసుకుంటాను. సో దాని తర్వాత సి షార్ప్ కావాలా, సి షార్ప్ కావాలంటే 3వ స్ట్రింగ్లోకి వెళ్తా, 3వ స్ట్రింగ్ 5వ ఫ్రెట్లో సి తీసుకుంటాను, 3వ స్ట్రింగ్ 6వ ఫ్రెట్లో సి షార్ప్ తీసుకుంటాను. సో ఈ విధంగా సి షార్ప్, డి షార్ప్, ఎఫ్ షార్ప్, జీ షార్ప్, ఏ షార్ప్, సి షార్ప్. సో ఈ విధంగా వస్తుంది. సో ఈ విధంగా వచ్చిన తర్వాత దీన్ని ప్రాక్టికల్ చేయాలి. సో ఇది ఫస్ట్ ఎక్సర్సైజ్, సారీ సెకండ్ ఎక్సర్సైజ్. తర్వాత థర్డ్ ఎక్సర్సైజ్ కూడా తీసుకుంటాను. ఎక్కడి నుంచి తీసుకుంటాను అంటే థర్డ్ స్ట్రింగ్ 6th ఫ్రెట్లో సి షార్ప్ తీసుకుంటాను, ఏదైతే మనకి ఎండ్ అయిందో థర్డ్ స్ట్రింగ్. సో అక్కడి నుంచి కంటిన్యూషన్ అయింది థర్డ్ ఎక్సర్సైజ్. సో థర్డ్ స్ట్రింగ్ 6th ఫ్రెట్లో సి షార్ప్ తీసుకుంటాను, థర్డ్ స్ట్రింగ్ 8th ఫ్రెట్లో డి షార్ప్ తీసుకుంటాను, తర్వాత సెకండ్ స్ట్రింగ్కి వెళ్తున్నాను కిందికి డౌన్. సో దాని తర్వాత సెకండ్ స్ట్రింగ్ 6th ఫ్రెట్లో ఎఫ్ తీసుకుంటాను, సెకండ్ స్ట్రింగ్ 7th ఫ్రెట్లో ఎఫ్ షార్ప్ తీసుకుంటాను, సెకండ్ స్ట్రింగ్ 6th లో ఎఫ్ తీసుకుంటాను, సెకండ్ స్ట్రింగ్ 7th ఫ్రెట్లో ఎఫ్ షార్ప్ తీసుకుంటాను, అదే సెకండ్ స్ట్రింగ్ 9th లో మనకు జీ షార్ప్ ఉంది, జీ షార్ప్ తీసుకుంటాను. సో దాని తర్వాత ఫస్ట్ స్ట్రింగ్కి వెళ్తా, ఫస్ట్ స్ట్రింగ్ 6వ ఫ్రెట్లో ఏ షార్ప్, ఫస్ట్ స్ట్రింగ్ 8వ ఫ్రెట్లో సి, అదే ఫస్ట్ స్ట్రింగ్ 9వ ఫ్రెట్లో సి షార్ప్. సో ఇది మనకు వచ్చిన థియరీ, నేను గుర్తించినాను, రాసినాను. సో దాని ప్రకారమే ప్రాక్టికల్గా చూపిస్తాను, చూడండి. సో మళ్ళీ ఒకసారి చెప్తా చూడండి, 9th ఫ్రెట్ 6th స్ట్రింగ్ 9th ఫ్రెట్లో సి షార్ప్, తర్వాత 5th స్ట్రింగ్ 6th ఫ్రెట్లో డి షార్ప్, 5th స్ట్రింగ్ 8th ఫ్రెట్లో ఎఫ్, 5th స్ట్రింగ్ 9th ఫ్రెట్లో ఎఫ్ షార్ప్, తర్వాత 4th స్ట్రింగ్ 6th ఫ్రెట్లో మనకు జీ షార్ప్ వస్తుంది, అదే 4th స్ట్రింగ్ 8th ఫ్రెట్లో ఏ షార్ప్ వస్తుంది, దాని తర్వాత థర్డ్ స్ట్రింగ్ 5th ఫ్రెట్లో సి వస్తుంది, థర్డ్ స్ట్రింగ్
6th fret lo C sharp vastadi idi third second exercise so dan tarvata edaithe end ayindo ikka nunchi manaku third exercise kuda complete chestam anamata third exercise kuda kalipi practice chestam adi rendu kalipi rajesnanu rendu kalipi practice chestam so third string 6th fret lo C sharp third string 8th fret lo D sharp tarvata second string ki veltha second string 6th fret lo F second string 7th fret lo F sharp ade second string tarvata vachesi 9th fret lo G sharp tarvata manamu first string ki veltham first string lo 6th fret A sharp undi taram tarvata vachesi 8th fret lo C undi 9th fret lo C sharp so idi manaku థర్డ్ ఎక్సర్సైజ్ లో మనం తీసుకున్న థియరీ అన్నమాట సో నోట్స్ లో ఏదైతే రాసుకున్నామో అది ఇక్కడ ప్రాక్టికల్ లో మనం ప్రాక్టీస్ చేసుకోవాలా మళ్ళీ ఇంకోసారి సో ఇది థర్డ్ ఎక్సర్సైజ్ తర్వాత సెకండ్ ఇది సెకండ్ తర్వాత థర్డ్ సెకండ్ ఎండింగ్ పాయింట్ నుంచి స్టార్టింగ్ మనకు స్టార్టింగ్ థర్డ్ ఎక్సర్సైజ్ నుంచి స్టార్ట్ అయిపోతుంది అన్నమాట మనం ఎక్సర్సైజ్ రాసుకోవాలి తర్వాత గిటార్ పైన డ్రా చేసుకోవాలి ఎక్కడెక్కడ ఏ లెటర్ వస్తుందో ఎక్కడెక్కడ ఏ లెటర్ సి షార్పా డి షార్పా ఎఫ్ఐ ఎఫ్ షార్పా ఈ విధంగా ఎక్కడెక్కడ ఏ లెటర్ ఉందో మనం చూసుకోవాలా దాన్ని గుర్తించుకోవాలా ప్రాక్టీస్ చేసుకోవాలా సో ఈ విధంగా ప్రాక్టీస్ చేస్తూ ఉన్నప్పుడు మనకు ఈజీగా గిటార్ అనేది నేర్చుకుంటాం అన్నమాట సో ఈరోజు వచ్చేసి సి షార్ప్ మేజర్ స్కేల్ సో ఈ విధంగా మనం ప్రాక్టీస్ చేయాలా సో ఈ వీడియో నచ్చినట్టయితే షేర్ చేయండి లైక్ చేయండి సబ్స్క్రైబ్ చేయండి థ్యాంక్ యూ ఫర్ వాచింగ్.